นะครับ กับข้าวของปั้นมื้อนี้ ไก่ต้มน้ำปลาแบบเป็นคอไก่ซั่นบ่ ปั้นมันกินบ่ล่ะจังซี่ หันหน้ามาได้ไหมล่ะ เว้านำนั่นน่ะ ให้คนป้อนให้กินนั่นน่ะ กินอยู่บ่ เฮ้ย ให้คนยำให้กินพร้อม โอ้ย เอ้า ปั้นบ่กินเด้อ เด้อ ปั้นบ่กินเด้อ คอไก่ละวันนี้เว้ย ผีอาหารเม็ดปั้นแต่มีเด้อผี เสียงรถอะไรมาวะ ไอ้ตาลูกๆ ปั้น เบิ่งแม่ได้ยังมากิน หมกฮวกนะครับมื้อนี้ โอ้ย ไอ้หังมิมมาพร้อม หังจักบาทละแม่ 80 บาท ซื้อแพงแท้ ถืกบ่ โอ้ มีข้าวเต้าพร้อม ยังบ่เป็นตาแซ่บปานนั้นนี่ นี่คือไข่พะโล้วะแม่ ยังผัดมะเขือบ่ ผัดมะเขือ แล้วก็มีหังมิมนะครับ แล้วก็มีหมึกแห้ง หมึกแห้ง ไข่เขา ไข่เขาครับ มาลูกพอแล้ว ตอนบ่กิน กินอยู่บ่น่ะ ครับ ไข่เขา อันนี้ยังไงนี่ เขียวหวานบ่นี่ เขียวหวานนี่ ครับ เขียวหวาน เออ นี่มันนี่คือถ่ายเบิ่งเด้อ อาบน้ำยังสิมาถ่ายกับข้าวแม่ใหม่ โอ้ มีข้าวเจ้ามี ครับ นั่นแหละ ยิ้มเหรอ เราใส่ห่วง นี่ครับ เมนูเด็ดมื้อนี้ แม่ได้ฮวกมา เดี๋ยวสิหมกฮวกให้เบิ่งครับ หมกฮวกสูตรเด็ดตึงครับ ถ้าเบิ่งครับ ฮวกอิหยังแม่เขาเอิ้น ฮวกกบอยู่บ่นี่ กบอยู่ เดี๋ยวรอเบิ่ง โอ้ย ปั้นบ่กินซั่นบ่ ปั้นไม่กินเป็นแหม ทานยังซื่อๆ บ่ แล้ว เออ มันกินไม่สวยแล้ว มันกินแล้ว เดี๋ยวตักกินเลย กล่อง มันกินกล่อง โอ้ย อุ้มบ่ขึ้นนะ อึ๊บ ไปเฮาที่นี่ จะพาเขาปั้นไปเที่ยวดูอึ่งยางนะ คิดถึงว่ามีอึ่งยาง เขาได้ไหมหรอวะ ใส่เบิ่งกันนะ เฮ้ยล่ะ เห็นละอึ่งยาง คิดถึงว่า มันเต้นเขาท้องอยู่เลยว่า ฝนตกแล้วมันออกมาครับ มันกองไม้ในบ้าน หลายตัว คือว่าความหอยใส่ปุ๋ยมันกินมันเหนื่อยแม่ เป็นหอยจูบ หรือกับว่าล่ะ มันบ่ มันมี เต้นดองดองกันไป เข้าข้างในแล้ว หลายตัวเถอะเด้อ อึ่งเป่ามันมีแล้ว ถึงว่ามีคนบักหอยเอาไง หอยหยัง หอยทาก หอยทาก มีสามสี่ตัวเลย มันถึงว่าใหม่ ฝนตกมันออกมา เต้นไปเต้นมา น่าจะเป็นของคนนี้ รอแม่นึ่งข้าวสุกครับ เดี๋ยวสิหมกฮวกให้เบิ่ง รอเบิ่งเมนูหมกฮวก เอ้ย นอนยำให้บ่กิน ยำสิมาลักกินตัวนี้ เพราะผมว่าทำขี้คือซื่อๆ ทำท่าบ่กินซื่อๆ เฮ็ดใส่ถ้วยแล้วมากินมาที่นี่ โอ้ย คมจักนิสัย เฮ้ย กินทั้งไรเอาหนาลงคัก โอ้ย เบิดแล้วยายคม มาอีก เฮ้ย บ่ได้กัดกัน เออ เจอข้าวปั้นบ่ เออ เดี๋ยวเจอข้าวปั้น เจอนักเลงปั้นบ่ อาบน้ำครับ แล้วถ่ายแม่เฮ็ดข้าว